ขออนุญาตาลวดโมทนาบุญตางานนี้ ตะกี้ท่าหมื่นเข้าแล้วเนาะ แม่นเจ้า จ้างฟ้อนท่าทุ่งหลวงเปิ้นก็มาดังอี้ วันนี้มีตังค์ในท่าทุ่งหลวง ยกมือบอกกั๋นสักหน่อย จ้างซอจ้างจ๊อยว่ามาสมเปิงควร อันนั้นแล้วเลาะท่าทุ่งหลวง สมเปิงควรสิ้นฟ้างามดิน มาแล้วเสื้อฟ้า สิ้นฟ้าสบายฟ้า เจ้า สิ้นสีฟ้าสบายสีฟ้า เปล่งสง่าจะมาฟ้อนมาเล่นนะ วันนี้ละยังมายิน ท่าทุ่งหลวงน้องปี้ ในนั้นแล้วจะมีตังใด วัดอารามทุ่งทองมานี่ก็ อารามทุ่งทอง โอ้ นะคุณแม่ เสื้อขาวสบายฟ้าผืนตา กราบผมขอบคุณเนอะ อารามทุ่งทอง วันนี้คุณแม่ มาละมาเถิงละเวลาจนได้ เอาเหลือคันเดียวเนาะ สบายเองก็มาพร้อม แล้วไปแห่ขบวนปุ้นละกะ เฮาก็ได้มาร่วม เมื่อเวลาใกล้ยาม นำเจ้าปี้นำจะได้จวนกั๋นฟ้อนถวายเป๋นเกียรติ ครับ ประกาศ ประกาศนะครับ รถกระบะโตโยต้า หมายเลขทะเบียน บใบไม้ ม ม้า 9294 เชียงใหม่ สีดำ ตี้จอดอยู่หน้าวัดคันเดียว โดดเดี่ยวและเดียวดาย ขอความกรุณาย้ายรถโตโยต้า บใบไม้ ม ม้า 9294 ด่วน เจ้าของไหนบ่ฮู้ ฮู้ ใผเป๋นเจ้าของรถยนต์ ต๋ามตี้ประกาศก็ข่าวเอิ้น ได้ยินเสียงก็ขอเจิญ ย้ายรถหาแต่เนิ่นๆ เอาละเน่อ มาย้ายรถกำเน่อ โดยมากเพราะจะได้ตั้งขบวนฟ้อนเอากั๋น จะได้หันหน้าต๋ามพระเจ้าตั๋วเอง น้องจะไปเลิมฮ่ำวัดหนองยางไค เปิ้นมากั๋นหลายตังใดบ่ฮู้ โอ้ มาละ อันนี้ปี้น้องหนองยางไคเนาะ ปี้น้องหนองยางไคละเปิ้นก็มาเป๋นกู้ ตั้งมั่นคงอยู่ เปิ้นได้มากั๋นหลาย หนองยางไค บ่ว่าหนองยางฟ้า ปากั๋นมากั๋นตังญิงตังจาย นายแม่นายบ้านหนองยางไคละได้มาหลายอยู่ เจ้า โอ้ วันนี้จ้างฟ้อนวัดหนองยางไค และคณะจ้างฟ้อนเจ้าภาพแถมกำ ศรีมงคลละอารามวัดกว้าง ศรีมงคลนี่ก็มาหลายต้าน จะฟ้อนจะรำละปู๋จาน้อมกราบ ในนะโมทนาบุญกิ๋นละโมทนาบุญตาน จะมีก๋านงานละเฮ้ยบ้านใดเบิก จะได้โมทนาบุญดังพุทธคุณต้านได้ตรัสไว้ เจ้า วันนี้ต๋อนนี้คณะจ้างฟ้อนมีอยู่แปดคณะ อ้ายบ่ได้เอ่ยจื้อคณะไหน สูมาตวยเน่อมาบอกกั๋น จ้างฟ้อนได้เตรียมตั๋วไว้ จะได้ยอฟ้อนก็ถวาย ครับ เป๋นพุทธปู๋จา อยู่หน้าพระวิหารสดน้อยน้อย เจ้าปี้ในอันนี้เป๋นปัจจัยจะฟ้อนถวายกั๋นก่อน กราบยินดีต้อนรับนะครับผม มาแล้ว มาแล้ว แม่แฮ้วสองสาย ห่มสบายจะได้ก๋างแขนฟ้อน จะได้แป๋งแอ๋วอ่อนๆ คณะจ้างฟ้อนเตรียมความพร้อมเหียก่อน นำทีมเจ้าข้าวันนี้สักเป๋นฟ้อนแม่ญิง เป๋นจ้างฟ้อนญิงจะได้ไป จะขอกราบพระคุณจ้างฟ้อนบ้านไก่ ตึงบ้านไก่เป๋นปี้เป๋นน้อง ตึงสกาตังหลายมาจ้วยเต่งจ้วยยองมาเตรียมตั๋วฟ้อนว่าจะน้อมถวาย จ้างฟ้อนวัดศรีสายมูล จ้างฟ้อนวัดป่าเป่านอนนายนาย แม่นายขอบคุณหลายๆ ละวัดทาดอยเจ้ ขอบคุณจ้างฟ้อนวัดทาดอยเจ้ตวยนะครับ ขอบคุณจ้างฟ้อนวัดทาหมื่นเขา ม่วนงานสันเล้า ตั๋วมาฟ้อน ใบหน้ายิ้มแย้มแจ่มใส น้องอย่าไข้บ้านเฮาเจ้า หมู่เฮาขอต้อนรับก๋าน ไหนๆ ตั้งใจ๋มาวัด สังว่ามาตัดยามมีงานนำ เจ้าตี้ในวัด ยังไข้ก็ยังแหกแมว กราบผมกราบขอบพระคุณนักๆ เน้อ แล้วก็จ้างฟ้อนเจ้าภาพวัดเฮาตวย มาร่วมเป๋นจิต มาร่วมเป๋นใจ๋ จะเตรียมฟ้อนถวายตวยกั๋นปี้ข้า อันต๋ามตี้ตกลงกั๋นกา ตั้งแถวเป๋นช่องเป๋นช่อง โอ้ย อย่างมางามต๋ามแบบเป้า ตวยเฮา เป๋นว่าเปิ้นยึดถือแบบเป้า แบบโบราณล้านนาก่อนก่อน อะหยังมางดงามอารยะล้านนาแบบเป้ามีมาก่อนเก่า เปิ้นว่างามตึงหนุ่ม เปิ้นว่างามตึงเฒ่า งามกะตึงจิต เปิ้นว่างามตึงใจ๋ งานท่านพระครูธำรง จิตใจ๋ดำรงนี้ได้สืบกั๋นไปใน แม่นำโต โตปี้อามตึงดีใจ๋อยู่พ่อง โอ้ ได้เต๊อะ โตปี้อามให้ดีใจ๋ขนาดเน้อ สลามาจ้วย ม่วนอกก็เจ้าข้าม่วนใจ๋ สักกายิ่งใจ๋ได้มากั๋นพร้อมมา บ่ว่าตังปี้ตังน้อง คณะจ้างฟ้อนและป้อเฒ่าแม่เก่ง นายนำเติมครูบาอาจ๋ารย์กะตังหน้าตังหลัง ขบวนฉลองพระยศอันใหม่ จะเตรียมมาจ้วยฉลองพระยศปี้น้อง ก๋ำลังเริ่มเล่น กะต๋อนนี้ได้ยกได้ย้ายมาเคลื่อนขบวนมาเรียบร้อย ประกาศซองลมใหญ่น้อยเคลื่อนมาเรียบร้อยต๋ามระเบียบก๋าน ตนพระอาจ๋ารย์ไปรับวันตี้ 7 ก๋านงานบ่เสร็จมีเก็บไว้ในหาร้าน นำเจ้าแม่นำ แล้วจะได้น้อมนำปากั๋นแห่แห่ เขาจะได้แห่ จะได้แห่เข้ามาวัดในวันเนี้ยอันเป๋นมงคลนะน้องเน้อ เลือกวันเนี้ยวันก็มงคลสรรพมิ่งเป๋นผลมงคลแผ่กว้าง แผ่เปิ้นว่าไพศาล เฮาก็ได้หันก่อน นำมาขอบคุณเตวบุตร ขอบคุณเตวดา สิ่งดีๆ ตี้ประสาทประเสริฐ พระครูธำรงวีระเกียรติครับ เจ้าว่าเจ้าวัดเลยได้ฮับได้ฮู้ ไหว้ตึงพระภูมิ ไหว้ตึงป้อปู่ ฮักษาอยู่ละในลูกในหลาน มาจ้วยก๋านงานวันนี้ อย่ามามีสิ่งบ่ดีบ่งามหวาน ท่านวานเตวดาปั๋นอันใจ๋อันจู แม่นเจ้า ฝูงเตวทัตอย่าเข้าวัดมามี สร้างความดีได้เป๋นประโยชน์ ขอเตวดาในโลก มาผายโผดโมทนาจิม ยินดีเลื่อนสัญญาบัตรท่านพระครูองค์นี้ บารมีได้บังเกิด เลื่อนสัญญาบัตรพระครู ได้เชิดชูเป๋นเกียรติแซ่ซ้อง เจ้าได้เลื่อนสมณศักดิ์จากจั๊นโทขึ้นเป๋นจั๊นเอก วัดราชจั๊นเอก จากจั๊นโทก็ดีเกยพร้อม วันนี้น้อมเลื่อนขั้นตวยกั๋น สำว่าสมณศักดิ์ จากจั๊นโทเป๋นจั๊นเอกเนาะสุวรรณ นำเจ้าปี้นำเป๋นได้เลื่อนกั๋นเลื่อนสมณศักดิ์ เจ้าฟ้อนบ่ฟ้อนเตื้อ อ้ายฟ้อนก่อนเลยเฮ้ย เอาเต๊อะอ้าย เจ้าฟ้อนแล้วก็สวดจะฟ้อนก่อนกาถวายเป๋นพุทธบูชาพระเจ้า ใจ๋ขึ้นอะ ฟ้อนก๋างหาบเฮา ท่ามก๋างมือซอซึ่งปี่ งามเลิศ วันนี้สุวรรณนาตึง เป๋นฟ้อนเลิศบ่เกยเกิดนา วันนี้ม่วนใจ๋ละกับปี้น้องตังหลาย ตังญิงตังจาย สายปี้สายน้อง ไปยังจั๊นพรหมสวรรค์ กล่าวเถิงเตวบุตรเตวดาได้สาธุการยินดีปีดังนำ เจ้าแม่นำนาบุญปลูกปันพระครูองค์ต้าน ตนพระครูธำรงวีระเอกอยู่ ว่ากำว่าได้มาเกิดมาสร้าง สร้างหลายอย่าง สร้างใจ๋ สร้างบ้าน สร้างคุณงามความดีสานต่อ นั้นเป๋นตี้ถูกต้องใจ๋คนนะ ศรัทธาตังป้อตังแม่ มูลราคณะศรัทธาต่างปากั๋นมาถวายความเคารพ เมื่อเกิดบุญกิ๋นแบ่งแบ่งตอง เจ้าปี้เจ้าน้องบ่เกยละขว้างกั๋น กะตึงว่าจายแม่ญิง ตึงบ่ได้ทอดทิ้ง เตรียมกั๋นฟ้อนตางงาน กำเจ้าปี้กำต๋ามวาระต๋ามขั้นตกลงไว้ก่อน อ่ะ เจ้าฟ้อนเต๊าเองเลยเฮ้ย เจ้าฟ้อนเต๊าเองละ วันนี้ก็ใจ๋เย็นๆ ก็เมียจะได้เห็นต๋นเจ้า สมตี้วันตี้หมู่เฮาได้รอคอย วันนี้จะแม้ถึงต๋า โอ้ วันนี้ตี้รอคอย นำมาแดนถิ่นวัด ถิ่นล้านนา ละปูนเมืองกา สังเป๋นเมืองแม่ เดือน 8 9 ค่ำ พร่ำว่าเป๋นวันดี บารมีจะเกิดใครปี๋นี้ อายุตั้งเจ้า 39 ปี๋ ได้ 18 พรรษา บวชเฮียนละมาตั้งแต่น้อย บ่มีด่างพร้อยศิษย์พระสัมมานา เจ้าแม่นา มีต๋นครูบาอยู่ยัตถากาศ ต๋นนั้นพระครูบาวัฒกาศ ได้มากำหัวบวชก็ครูบาเจ้าไล่ เฮาไล่ไว้อำนาจ อันว่าสิ่งดีๆ ตี้วัฒกาศ พระครูอาทรพรหมคุณองค์ต้าน นายนำต๋นอุปัชฌาย์นี้ต๋นเก่าต๋นหลัง ต๋นนี้ละได้กำหัวบวช ต๋นตี้ได้กำหัวศรัทธา พ่อครัวแม่ครัวก็ยัง โอ้ ปี้น้องบ้านเฮาฮู้หมด ครูบาไลบวชเป๊กหื้อ สมัยเมื่อย้อนหลังไปเมื่อตะก่อน เป๋นแม่บุญก็ตึงหลวงปู่แม่ป้าเฮาฮู้ จะบวชลูกเต้าเหล่าหลาน เฮาก็ตึงดีใจ๋ ตี้ต้านได้บวชเหินเมินนาน นำเจ้าปี้เณรเมื่อสมัยเจ๊เป๋นเณรตี้ต้านเจ้าได้บวช กราบผม โอ้ ครูบาไลได้กำหัวเจ้าบวช สมัยเมื่อปี๋ไหนวิมล เมื่อสมัย 2540 ผลบุญเกิดสร้าง 2,500 ปี๋จั้น 40 ตี้ต้านมาบวช 2,540 ตวยมา 2,500 แม่นละ 40 เมกา ตี้ต้านกาได้บวช ลูกป้อเทิดศักดิ์ ลูกแม่บุญศรี ปารมีสานกาสกุลเก่า ได้มาดูแลอันลูกอันเต้า เจ้าได้มาบวชเป๋นต๋นในวันตี้ 10 เดือนพฤษภา 2540 ได้ปิตุลเป๋นองค์นนท์ เจ้าแม่นนท์เป๋นมงคลหลายปี๋มาไขว่ ย้อนหลังไปเมื่อปี๋ 40 แล้วน้องวิมลเนาะ แม่นจ้า จ๋นว่าอายุครบ 21 ปี๋ 47 พอดีมาได้ ก็มีต๋นครูบาไล อุปัชฌาย์เป๋นองค์ต้านนะ ในวันตี้ 2 ตรงกับเดือนเมษา พ.ศ. 2547 มาตรงตั๊ดเดือนเมษา 2547 ปี๋เนาะ ครับผมได้ไปเป๋นตุ๊เจ้า อยู่ยังวัดบ้านเฮาเมื่อปี๋ 47 สมวาระตี้ได้รอคอย 2547 เป๋นปี๋แห่งบุญ ก็เมื่อ 2 เมษายน 47 เป๋นต้นบุญก็ตึงเกิดได้ ได้อุปสมบทผ่านไป โดยมีครูบาลัยเป๋นตา โอ้ ระลึกหาบุญคุณครูบา นำปาต้านได้กับหัวเจ้าข้า ได้มาก็เป๋นต้นบุญ เพียงว่ามีพระครูสุขิตรัตนโชค พระกรรมวาจาจารย์ต๋อนนั้น ขอสาธุก๋านบุญตานแห่งต้านนา ได้เปล่งจิตเปล่งใจ๋ พระอนุสาวนาจารย์ พระปลัดจารันตุไปใน เจ้าแม่ในสักกาตังหลายดีใจ๋ล้ำเลิศ ปี้น้องก็ได้มากั๋นหลาย ตังญิงตังจายนับว่าบุญประเสริฐ วันนี้มีงานเจ้าข้าล้ำเลิศ เป๋นบ่อเกิดประเสริฐผู้ยัง นายน้ำจนได้เป๋นพระครู องค์คำธรงวีระ พิทักษ์องค์